ขอนบนบไว้เหนือเก๊าเกสี สวัสดีเจ้า สวัสดีครับ ข้าไปอิตินะปิโส ภะคะวา อะหังวันตา ไหว้ครูปายครูเก๊า คุณพระพุทธพระธรรมพระสังฆเจ้า เป๋นครูเก๊าบรมศาสดา คุณพระเจ้ามีอยู่ 56 ขอเจิญมาปกมาปักรักษา 38 คุณพระธรรมาเป๋นแสงส่องมรรคาส่งขึ้นจั๊นฟ้า สันใดอย่าดีก็ป้อมันว่าแม่มันจะตวยก้นเน่อ แหละ คุณพระสงฆ์มีอยู่ 14 ชัยวัฒนพันนี้จะขอน้อมไหว้สา ตั้งอาดนาก้มสาธุกันสารเมื่อคืนไหว้ต่างดวงดอกไม้ขบวงบุปผาเจิญปิดนสนุ มานั่งปังขวาปิดจารณามาสถิตสี่ด้าน หื้อเสียงขะไหลมานักลอต่อลิ้นคำ เมื่อเตียวโมกหันอย่าได้หักเหี่ยงเคิน ขอหื้อจื้อเสียงดังไปสะต้านตั๋วผืนปืนโลก ตังมวลกษัตริย์ตังตนขอเกินเกาลิ้นเจิญมา ตังสิ้นคุดนาคน้ำไม้สวน มากำจูใจ๋ตึงหมู่ตึงมวล หื้อสมเปิงควรยำจ้อยซอฟ้อนเล่น ขอหื้อสีเกียงเย็น จนละบ่มีหลีกหนีละนอเว้นและนาง นายมนต์จะไว้ตั้งกุลพระบนพระบาท กุลพระธาตุกุลไม้สะลี คุดนักน้ำแม่นางธรณี จุ่งเป๋นสักขีพยานพร้อมหน้า เมื่อปี้น้องมีงานกุศลบุญตาน ขออย่าได้ตกต่ำนี้ละนอ จ้าและนาง เปลี่ยนน้องพะนีซอพ่องเนาะ เจ้า 10 นิ้วขออัญชุลี อุอุรัสสติ เม มัตตัสสะ อนุกัมปัง อุปาทายะ ขอคารวะบูรพาอาจารย์ ไหว้คาถามหานิยมเดี๋ยวก่อน น้อมไหว้ 10 นิ้วขออัญชุลี ไหว้ครูซึ่งครูปี้ ครูซอครูจ้อย เจ้าแสนตาคำกับเจ้าดำตาห้อย หื้อแม่เมาะม้อยอย่าเมื่อเก็บกำ เตียวโมหานขอบทเรียนเกี้ยง ขอเสียงของข้าหวานหวาน เหมือนนกกาเหลาเอกในป่าหินมาปาน หื้อเสียงเจ้าหวานดังนกตั๋วนั้น โอ้โห กะมาเอกก็หวานละน้องเหย อ๋อ เอามันหวานละนี่ แหมหน้อยจะได้นั่งอยู่ในใจ๋คนไปเมินๆ โอ้โห จักสักสวาด ลูกเปสวาดไว้ปายหน้า สวาดไว้ปายหลัง ปางข้างเตวดาตี้ฮักษาจั๊นฟ้า ต๋นตี้มีศักดิ์กั๋วฟักและฮักษา พระไอยากี พระไอยากา ต๋นตี้ฮักษาจั๊นฟ้าเก้าห้อง พระอินทร์ พระพรหม พระยม พระราม เจ้ายมพิบาลฮักษาหมอนำฮ้อน สิ่งศักดิ์สิทธิ์ตั๋วคงเขตห้อง ตั๋วท้องประเทศเมืองไทย ชัยวัฒน์พานี ขอนะโมหัวใจ๋ไหว้ครูบาศรีวิชัย ต้นบุญใหญ่กว้าง หลวงพ่อเกษม เขมโก องค์สมเด็จโต ลูกจะไหว้จะกราบ นี่ละเนาะ น้องละนา ไหว้ของดีก่อนเนาะ ไหว้สาครูบาอาจ๋ารย์หื้อเรียบร้อย นายมอนไหว้คุณพ่อมีอยู่ 21 จื้อละเสด็จมาอยู่ในรัศมอ ไหว้คุณแม่มีอยู่ 12 หื้อมาเป๋นกระดองฮักษาปกป้อง ขอหื้อเจริญ มีเมียมีเงินนักยิ่งเหลือก่อน นี่อันละเนาะ บัวยาบาลปานจะสอน โอ้ วันนี้ยังแควนหน่อย เจ้า ขวางวัดวาอารามวันนี้ ร่มไม้ใบบัง โอ้ เย็นสบาย ม่วนขนาดน้อยเนาะ ลอน สุนัขขัตตัง สุขมังนะขลัง สุปะปะตัง ขอสุขอันล้ำเลิศ สุขมังคละ ขอมงคลจงเกิดเป๋นสุขอันล้ำเลิศแด่ปี้น้องตังหลาย สุขเมื่อกิ๋นข้าว สุขเมื่อเข้านอน สุขเมื่อได้ฮับปอนหั้นเจ้า เจ้า ครูบาน้อยเนาะ เจ้าเฮย สุนัขขัตตัง สุมังคลัง สุปะปะตัง ขอสุขอันล้ำเลิศ จุ่งกลับก๋ายเป๋นมงคลบังเกิด สุขอันล้ำเลิศเกิดแด่ต้านกู้คน ความตุ๊กข์นะขออย่าได้มาใก้ สะปะเป๋นภัยคือเสด็จถอยหน ตั้งนี้ต่อไปมีแต่สิ่งมงคลเป๋นอุดมผลกับศรัทธาปี้น้อง ใผมากิ๋นมาตานตวยกั๋นวันนี้ขอหื้อเฮงๆ รวยๆ งวดหน้าถูกหวยคนใบสองใบเนาะแม่เนาะ ดีกั๋นเนาะ แล้วจะจวนเอาแม่เจ้าแคน จวนน้องไปไหน ไปแอ่วสารภีก้า โอ้ สารภีเปิ้นม่วนวันเนี้ย ลานปอง หื้อกู้ท้องก้อยแป๋ง เจ้าดี วันนี้เป๋นวันดีละสีใสล้ำเลิศ เป๋นวันบ่อเกิดสมบัติมหาศาล ฉลองพันยศตานกฐินองค์คำ เป๋นเคราะห์ภัยมารอย่าได้มาปาน หื้อมีเกียรติมียศอนาคตผ่องสี หื้อได้เป๋นเศรษฐีร้อยล้านปันล้าน โอ้ ปานปอนเจ้าเต้านี้เนาะ วันนี้วันดีสีใสสว่าง วัดพญาเจ้าจ๊างจะนั่งเต้นคำเหลือง พระเวสสันดรเสด็จเข้าเมือง สิงห์ดาเนื้อเดือดกั๋นเจื้อยแจ้ว เป๋นวันพญาศีลสมใจ๋ยกโต้ษอภัยต้านเจ้าหมดแล้ว จะได้ขึ้นจ๊างนะเผือกแก้ว เปิ้นจะได้สู่บ้านสู่เมือง โอ้ วันดีแต๊ดีว่าเนาะไอ้เนาะ เจ้า วันนี้วันดีสีใสสว่าง วัดพญาเจ้าจ๊างจะนั่งเต้นคำเหลือง พระเวสสันดรเสด็จเข้าเมือง สิงห์ดาเนื้อเดือดกั๋นสนั่นก้อง ฝนห้าแก้วดังเจ็ดประก๋าน จะตกลงหำตั๋วห้องเต้ตอง จีม แน่นอน วันนี้เป๋นวันดีละสีใส บ่าเจ๊าวันพระพุทธเจ้าได้ตรัสผญา วันนั้นเป๋นวันละฝนตกลงมา มีพระนาคนาคามารักษาผ่อเฝ้า เป๋นวันละพญานาคปก บ่หื้อฝนตกใส่เกศาพระเจ้า พระองค์ทรมานสังขารตั๋วเก่า ต้านบ่ยอมฉันข้าวหลาย เนาะวันนี้ ก็มีนางสุชาดามาถวายข้าวถาด ข้าวมันหุงปลาหยัดเป๋นเครื่องภัตตาหาร พระพุทธเจ้าได้ฉันข้าวของนาง ตรัสรู้ธรรมประสับสนปนปี พบสมุทัยนิโรธมรรคผลธรรมะ พระองค์มั่นคงเต้าวันนี้ ละนา วันนี้วันดีสีใส บ่เศร้าวัดพระพุทธเจ้าจาตราช พญาโสธิยักษ์พราหมณ์มาถวายยาคา พระองค์เอามาเสกเป๋นแต้นแก้ว สุพญามารได้มาลักหมายต๋า ย้อนมันอิจฉาตึงบัดลืมนับบัดแล้ว ใจ๋ลูกสาวสามนางมาแอ่ว คือบ่าเต้นลักกะแต้ว มาร เออ พญามารนี่มันตึงบ่ดีได้น่ะ นั่นนะ วันพระพุทธเจ้าได้ตั้งสมาธินัดระลึกสตินะ ปอบ่าปากบ่าจา แม่นางธรณีได้เสด็จลงมาบิดภูมิเกศากายเป๋นฝนน้ำท่วม เสียฝนตกน้ำนองมาไหล พญามารฉิบหายปากั๋นต๋ายจมน้ำ จีม แลเนาะ วันพระสารีบุตรแก้ปัญหาธรรม วันพระโมคคัลลานได้สำเร็จมรรคผล วันปัญจวัคคีย์ตังห้าพระองค์บวชเป๋นพระสงฆ์สาวกพุทธะ อุทัญญวัปปะ พระมหานามะ พระอัญวชิรพภัททิยะ ฮู้แจ้งเห็นธรรมหมดใส เปล่งว่าเป๋นวันอริยสัจจะธรรม โอ้ วันดีขนาดเนาะ วันนี้ก็ตรงกับวันปิยมหาราชตวยอะเนาะ กับวันอหิงสกาได้หยุดคมดาบ หยุดก๋านทำบาป จะเป๋นพระอรหันต์ ออกล่าฆ่าคน ยังบ่แผ่วปัน ตัดนิ้วมือรวมกั๋น 999 วันคุลีมาน ฆ่าคนบ่แผ่วปัน ข้าเจ้าผู้ตันกั๋นในวันนี้เล่า จี หันละเนาะ วันนี้วันดีสีใสเปล่งว่า เป๋นวันชนะภัยมารตังหลาย วันพระเพิ่งไปเผาเมืองยักษ์พราย วันพระนารายณ์จะพ่นไฟนักออกปาก วันตุ๊กตาจะเป๋นราชบุตร วันกุมลปะคุตบุกเมืองพญานาค วันปีกยักษ์โอมหาราช ท่านได้สั่งเลิกทาสเมือง โอ้โห วันนี้พอดี 23 ตุลาคม วันประเทศไทยได้รับเอกราช อิสรภาพตึงบ่าขึ้นเมืองใน วันพ่อคุณองค์พญามังรายสร้างเมืองเจียงฮายเจียงใหม่ดัง อี้พ่อคุณรามคำแหงแต่งหนังสือไทย วันปัญญาไวแม่นตัดวันนี้ จีม แลน้อง ร้อยวันปันวันตึงมาเต้าวันนี้ ปี้น้องสารภีจะมาสร้างกุศล สำว่าเป๋นวันดี สิริมงคลหน้าบุญบังดล วันนี้ได้มาร่วมคันนาหยดประยุทธ์โต้ใส่ปู สุดแต่ว่าหนูนะมันยังลวง มาหันปี้น้องกิ๋นม่วนตานม่วนเจ้า ขอสาธุส่วนยินดี โอ้ วันนี้มานักมาหลาย จ้าเขตสันทรายสารภีนี่ โอ้ มาหมดเนาะเฮ้ย ศรัทธาปากของเปิ้นกิ๋นแล้วตานแล้ว จิตใจ๋ผ่องแผ้ว หื้อปันได้เป๋นเศรษฐี ยกมือ 10 นิ้วกราบสวัสดี ชัยวัฒน์พานีจะขอยกมือไหว้ 10 นิ้วยกมือวันตาต่างดวงบุปผามาลาดอกไม้ จี หันละเนาะ กะคณะกษัตริย์ตึงมาลาปล่อยวางสัตว์ สายตาจะมาร่วมสร้างกุศล ปี้น้องปาสาต่างได้นะมาโดนสัน สายมหาวงศ์สองแขวงปิงน้อย เสียดอนใจ๋ปันตาละปะขาม มาด้วยตังงานนี่บ่ใจ้ละของย่อย บ้านนาน้องแบนปาสานาปิงน้อย ค่อยเขตตำบลนาสันทราย เอ๊ะ ปะลังมาหมาต๋ายตำนี้หูตี้หมดแต๊ เอ้า ก๋วยเตี๋ยวเลิงเหรอ กะ กะ คณะศรัทธามากั๋นจ๋นล้นบ้านล้น ผู้มนต์ละเปิ้นก็มากั๋นหลาย ศรัทธาปากของต๋ำบลสันทราย เปิ้นได้ก๋ำลังไหลมากิ๋นหวานตันต้อมนะ ต้นเผิ้งใต้บ้านปิงน้อยหลวง เวลาสมควรเปิ้นมากั๋นจ๋นพร้อม ก๋านหมายเกี่ยวแต่ไหลสอง ต๋ำบ้านกะ พิธีศาสนาสืบจะต๋าเริ่มแล้ว ซออยู่จ้อยเจียวเล่าเจียวเวิร์ดจะปง ใจ๋วัดพันนีละขอฮู้เล่าเบาลง เวลามงคลจะได้เริ่มแล้ว บ่กิ๋นกะปาก บ่อยากกะใจ๋ มันดักกะใส มันใจ๋ก็แห้ว พิธีมงคลจะเริ่มแล้ว แจ้งซอเฮาอย่าปงลงว่า ครับผม ตอนนี้เฮาได้รับสัญญาณนะครับนะ จากด้านในนะครับ จะขออนุญาตนะครับ วางโป่งเสียงซอกำเนิด บทนี้แจ้งซอเจ้าหมายบัดนา บทหน้าเฮาค่อยมาฟังกั๋น เพราะจะมีครูบาอาจ๋ารย์ต้านเจ้าประธานมาเถิงตี้นี่ จ้างไม้จุมสี่ จ้างปี้จุมสาม ก้อยนิดฮิดตังยอบยางเต้านี้ จิ่งแลนำบทนี้ขอเลยวังกำ เพราะพิธีก๋านสืบจะต๋าจะเริ่มแล้ว เสียงปี้ว่า ครับ ขอบพระคุณนะครับ นี่ถือเป็น